সম্পদে লুটিয়া খাইলে মুত্তাকি হওয়া যাইব? জি না, মুত্তাকি হওয়া যাবে না। الذين يؤمنون بالغيب। সূরা বাকারার, এই সূরা বাকারার পয়লা আয়াত। মুত্তাকির সংজ্ঞা আল্লায় দিছইন, الذين يؤمنون بالغيب, অদৃশ্যরে বিশ্বাস করে। ফিরিস্তা দেখছি নি আমরা একদিন? একদিন দেখছি নি ফিরিস্তা? বিশ্বাস করি আমরা। ফিরিস্তা বিশ্বাস করা ফরজ নি না ফরজ না? আল্লারে দেখছি নি? তে আল্লারে মানতাম কিলা? আমার জানরে দেখছি নি একদিন? যে আমারে চালাইন একদিন দেখছো? আমার জানরে একদিন আমি দেখছি না, এর মাঝে বিশ্বাস করি আমার মাঝে জান আছে, আছে না নাই? আমার মাঝে জান আছে, তাই বলে আমার গাড়ি চলে, আমার মাঝে জান নাই, আমারে আপনার আই জমিনো রাখা অইতো না, গুরুস্থানো নিতে অইব না কিতা? ভাই অকল, দুস্ত অকল, বুজুর্গ অকল, আল্লাহ রব্বুল আলামিন দয়া করিয়া, মায়া করিয়া, নিজ গুণে, নিজ আপনার মায়ায় আপনারে আমারে দৌলতে ইসলাম দান করছইন। সুবহানাল্লাহ। আল্লাহর গেছে একমাত্র পছন্দনীয় ধর্মর নাম, আরো জোরে কও নাম। আল্লাহর গেছে পছন্দনীয় ধর্মর নাম কিতা? ইসলাম না কিতা? ইসলামর বুনিয়াদ কয়টা? মাতো না, মাতো না, মোল্লায় মাতো না। ও মোল্লায় এক হাতর পাঁচ আঙ্গুল দেখাইছইন। ঠিক আছে নি? জি। بني الإسلام على خمس، بني الإسلام على خمس, ইসলামর বুনিয়াদ পাঁচটা। তার মধ্যে পয়লা নম্বর شهادة أن لا إله إلا الله, আল্লাহ ছাড়া কুনু মাবুদ নাই। না কিতা? আল্লাহ ছাড়া কুনু মাবুদ নাই। এ জোয়ান অকল, জোয়ান তুমরারে কে বানাইছে? মাতো না, জোয়ান কে বানাইছে? এ জোয়ান কে বানাইছে? আল্লাহ রব্বুল আলামিনে জোয়ান বানাইছইন। আর্জেন্টিনা আর আপনার লগে পাগল অইবার লাগি নি? আর্জেন্টিনা আর ব্রাজিলর লগে পাগল অইবার লাগি না। আর্জেন্টিনাকে চিনো নি? কে? দজ্জালর আওলাদ, দজ্জালর পূর্বপুরুষ, দজ্জালর লগে যেতে চাও? এ জোয়ান অকল মাতো, দজ্জালর পার্টির লগ লইতে চাও নি? লইতে চাও নি? এ জোয়ান অকল উবাও, দাঁড়াও দেখি আপনারা। দাঁড়াও, জোয়ান অকল দাঁড়াও। আমরা ইহুদিরে ভালা পাই না, না কিতা? আমরা আল্লায় না করছইন, لتجدن أشد الناس عداوة للذين آمنوا اليهود। মুসলমানর পরম শত্রুর নাম কি? ইহুদি। না কিতা? আর তার চাচার ঘরর ভাইর নাম খ্রিস্টান। জি। আর্জেন্টিনা, ব্রাজিল, ইতা মুসলমান নায়। এ জোয়ান ভাই অকল, তুমরারে শয়তানে চলাইছে। তুমরা কি শয়তানর লগ লইতে চাও, না রহমানর লগ লইতে চাও? বেজাল অই যায় নি? এলে বুলা বেটা, এলে বুলা খালো, ইতে কিতা তোর ওয়াজ বা? হ্যাঁ? কি রহমানর লগ লইতে চাও, না শয়তানর লগ লইতে চাও? হিজবুল্লাহ আল্লাহর দল অইতে চাও, না শয়তানর দলে যাইতে চাও? তো জোয়ান অকল, আর কুনুদিন ব্রাজিলর স্লোগান শুনিও না। না কিতা? আর কুনুদিন আর্জেন্টিনার স্লোগান শুনিও না। আমরা স্লোগান শুনি, আল্লাহর স্লোগান শুনবো, আমরা স্লোগান শুনবো, মুহাম্মদুর রাসূলুল্লাহর আদর্শর স্লোগান শুনবো ইনশাআল্লাহ। আমাদের ধর্মের নাম ইসলাম। আমরা মানব সন্তান, আমরা বান্দরর আওলাদ নয়, আমরা বান্দরর সন্তান নয়। তুই যারা স্লোগান দেয় বাংলাদেশ, হয়তো তুমার বাপ মানুষ আছিল, তুমার বাপরে তুমি বান্দর বানাইতায় বানাও। তুমার ই কথা এখান আমরা পাওর তলে জাগা দিলাম, ঠিক না? তুমি আমরা দার্শনিক নায়, তুমি শয়তানর চেলা। তুমি দার্শনিক নায়, তুমি ইহুদির চেলা। তুমি দার্শনিক নায়, তুমি খ্রিস্টানর চেলা। তুমি দার্শনিক নায়, তুমি মুশরিক অকলর চেলা। তুমার গায়ের মধ্যে, তুমার গালের মধ্যে বিশ্ব মুসলমানের জুতা আছে ইনশাআল্লাহ। ও কিগু একটা বার অইছে আপনার, এই দেশর নাম কিতা? কোরআন শরীফ আমার নাম করছে সুইডেন। তান বুলে কোরআন শরীফর আওয়াজে মাথা ব্যথা করে। যে কোরআন শরীফর আওয়াজে মাথা ব্যথা করে। আপনারারে জানাইতে চাই, বলতে চাই, আপনারা আমার ছেলে মেয়েরে কোরআন পড়তে বলা হোক, নিলে আপনার এই সুইডেনর সরকার শয়তানর কথা মানতে চাও। আমরার বাচ্চা কিতা অইতো, মুসলমান অইতো না মুসলমান অইতো না? আমরার বাচ্চা মুসলমান না মুসলমান নায়? তুমার বাচ্চারে যদি তুমি আপনার মুসলমান করিয়া থইয়া যাও না, তুমার বিরুদ্ধে মাবুদের আদালতো মামলা দায়ের করবে। আপনার সন্তানে আপনার বিরুদ্ধে মাবুদের কোর্টো মামলা দায়ের করবে। আরে ভাই অকল, দুস্ত অকল, বুজুর্গ অকল, দুই হাতে দরখাস্ত, মেহমান দিয়া লো। দুই হাতে আপনারার গেছে দরখাস্ত। আমি আপনারারে জিকাই, ই মাদ্রাসা অকলে কোরআন শিক্ষা দেয় না দেয় না? জি, কি শিক্ষা দেয়? মুসলমানের সাবজেক্টর নাম কি? আরো জোরে কও, মুসলমানের সাবজেক্টর নাম কি? কোরআন।